Tadiyami Buddha Dranange Sami, Tadiyami Dhammadranange Sami, Tadiyami Dangandranange Sami. Tadiyami Buddha Dranange Sami, Tadiyami Dhammadranange Sami, Tadiyami Dangandranange Sami. Amya Buddha, Manso Gugwevi, Amya Soyerana, Amya Dhamma, Manso Gugwevi, Nya Soyerana, Nya Danga, Manso Gugwevi, Trana Gamana Pribhona, Supanati Pada, Panati Pada, Viramite Kamra Namadiyami, Adinatana Viramite Kamra Namadiyami, Adyamasriya Viramite Kamra Namadiyami, Unavara Viramite Kamra Namadiyami, Tulaviyayami Sabhada Rana Viramite Kamra Namadiyami, Vigala Bosana Viramite Kamra Namadiyami, Mesa Vida Varita Viduka Tatana Malagana Videpana Tarana Madana Vibudana Tana Viramite Kamra Namadiyami, Osa Dena Mahadena Viramite Kamra Namadiyami, Vinata Gadena ลงสงญาสวาลงสงญาสวาตัตตวะตัตตวะฉันตะโกสิญญะวาสีฉันตะโกสิญญะวาสีอุปัญญัมปิอุปัญญัมปิกินเสวิกินเสวิยิยะจาวาสีเยยะจาวาสีโตจองด้วยมาโตจองด้วยมาโตเอ็งด้วยมาโตฉันด้วยมาโตลงันด้วยมาโลกันด้วยมาโตญโยยะด้วยมา ตุไนกันด้วยมายาตตะยาติวาฉันตะโกสิญญะวาสีฉันตะโกสิญญะวาสีอุปัญญัมปิอุปัญญัมปิกินเสวิกินเสวิยิยะจาวาสีเยยะจาวาสีตัตตวะมันตะยุยตัตตวะมันตะยุยเตยาตุยเตยาตุยฉันจิตายาสิวาสี ตัตตวะขันติตัตตวะขันติเตยังเกยเตยังเกยยิ่งยิ่งจันจันสิบาสีเตยังจันจันสิบาสีตารวะลงโยจองตรกองอปองตุตุปิติตุติติตระเนนะเปยเตยังตังสวาโตโตมะโตโกเวยสงสารนะโรเมตหะตะกะวะนวิกะตัมมะนาเกตะอิกาโกตะเนปิสงโส ตีลังโกจิตยังโกวะโตโกตีลาโลญะตุยโกตาตุกังกัตตวะเมญญันสวาอยู่ๆ
อัปปมาติตาตะวิปะเลยอัปปมะสะสิญะตะติติยังภิตัปปะกิสานีอะลองสอดอภิเวกิสะปันตะเมตุตตัมปาติตะภูสีโกกะติเปสงอัตตุตตะปะไนยะวาสีกังตะติ ဒီနေ့သန္တာတော်နေ့2584ခုနှစ်ကောဇာတကလေး2384ခုနှစ်ကဆုံးလာဇန်4ရက်ခရစ်နှစ်2022ခုနှစ်မေလဒီနေ့3ရက်အင်္ဂါနေ့ရကုန်တဲ့ဒီသာရေလေးခုမြို့နယ်ညာလတ်ခုနှစ်ပိုင်း6ပါလောက်ပါရှိတဲ့ရနာအောင်မြေကျောင်းတိုင်တွင်ပါ ဒီနေ့တနေ့ခင်းဥစ္စေတို့ဗာမြန်ဟောပြခြင်းလေးဆိုတော့မင်္ဂလာတုတ်ပါလာတဲ့မင်္ဂလာတုတ်ပေါ်မင်္ဂလာတုတ်ပါလာတဲ့အချက်လက်လေးတချို့ကြည့်တယ်လို့လည်းမတည်ဘူးဖြစ်မတည်ဘူးလို့လည်းတည်နေတဲ့အချက်လက်လေးမင်္ဂလာတုတ်ကိုတနေ့တည်းတည်းတည်းစီရုပ်ပြရတယ်တရားကောင်းစီတည်တော့မင်္ဂလာရှိအောင်နေပါလို့ဒီလိုတရားကောင်းစီပြပြီးတော့တရားနာကြရအောင် ဘုဒ္ဓလေဆောင်ဆောင်ဆောင်နာစတေပါဆာမင်္ဂလာတနာတနာအရဟံဟောကြရအောင်မဟောမီဘောဓတ္တယံကရောကျိုးရှိကိုပြီးတော့ဖွင့်လေကြရအောင်ဆေနမောတ္တတမောတ္တတဘဂဝါတောအရဟံတောအမံတံဘုဒ္ဓတ္တနမောတ္တတ ဘဂဝါတောအရဟံတောအမံတံဘုဒ္ဓတ္တမင်္ဂလာတောမင်္ဂလာရှိအောင်နေပါတရားကောင်းပြီးပါလေမင်္ဂလာရှိအောင်နေပါမင်္ဂလာရှိအောင်နေပါရှင်မင်္ဂလံသောတ္တသာယိစိတ္တယေတုတတေဝကံ သုဒ္ဓံတတိကိစ္ဆံတေအထတေသစ္စာမင်္ဂလံတတိတံဒေဝံဒေဝိနာသဗ္ဗပါပဝိနာတနံသဗ္ဗလောကဟိတတယံမင်္ဂလံတံပနာပဟိတရောမြမရဟေဥဒ္ဓရောကောင်းတို့တတေဝကံတတိတကောသောလူတို့သည်ရှင်မင်္ဂလံအခြင်းမင်္ဂလာကိုတော်ရတ္တယိ၁၂နှစ်တို့ကာလတိုင်အောင်စိန့်တယိတို့ကြံစီကြွေးတော်ကြကုန်၏ ဒုဒ္ဒံသံသာခြင်းအကြောင်းကောင်းမြတ်သောတံမင်္ဂလံထိုးမင်္ဂလာတရားတို့နာတိကိစ္ဆံတိမသိရှိနိုင်ကြကုန်ဒီဝတိဝိတ္တတတုထက်အမြတ်ဆုံးဘုရားရှင်သည်တဘောဘာဝဝိနန္ဒနံလုံးစုံသောမကောင်းမှုတို့ကိုပင်ဖြုတ်တတ်သောအထတ္တိနေသ38ပါးနည်းဖြစ်သောရှင်မင်္ဂလံခြင်းမင်္ဂလာတရားတို့ကိုတဘာလောကဟိတတရားအလုံးစုံသောတတဝအပေါင်း၏အကျိုးစီးပွားအလို့ငှာ တိတံဟောတော်မူအပ်ပြီးတံမင်္ဂလံကို38ရှစ်ပြာမင်္ဂလာတရားတော်ကိုမယံငါတို့သည်ဘဏ္ဍာမယွတ်ကြပါကုန်စုဟောကြပါကုန်စုနာကြပါကုန်စုယွတ်ကြပါကုန်စုသူတော်ကောင်းတို့တဲ့လက်လူတို့သည်အကျဉ်းမင်္ဂလာကို38နှစ်တိုင်အောင်ကျန်ဆတွေးတောခဲ့တယ်မင်္ဂလာတို့ပြသပြီးတော့ဘယံမင်္ဂလာအစ်ဘယံမင်္ဂလာ စစ်တယ်မရှိဘူးမင်္ဂလာဟုတ်တယ်မဟုတ်ဘူးတိတော့ကြတယ်38နှစ်ကြာတယ်ဒါတာတာမင်္ဂလာတို့ပြသပြီးတော့ဓာတ်လူတွေ38နှစ်တိုင်အောင်စဉ်းစားခဲ့တာညင်းကြလူတွေတယောက်တစ်ယောက်တနက်ခင်းဒိဋ္ဌံမင်္ဂလာကုဋ္ဌမင်္ဂလာတုဋ္ဌမင်္ဂလာလို့ဆိုတာပေါ့မြင်တာလေးကိုမင်္ဂလာရှိတယ်မနက်ခင်းရေထွက်လာရင်ဒါမင်္ဂလာရှိတယ်ကလေးလေးရဲ့အတန်ကြာရင်မင်္ဂလာရှိတယ်ပန်းလေးတွေပွင့်နေတာမြင်
ตัวเมงลาตัวเมงลาอาตุเปียวราเมงลาบ่มาเปียวราบ่เมงลาตุเปียวราเมงลาบ่มาเปียวราบ่เมงลาดาเมญญะเนี่ยบ่หลอกจาเลยเส้นเส้นเนี่ยจาเลยตุ๊บีมาลูรีญญะอย่างเลยบ่เนี่ยนับบีชอกตัดดิสรุปมาได้ตองเนี่ยยามมาตุติดาเนี่ยมานะระติปราเนี่ยมานะวะตาวะติ
ဖြစ်မတည်ဘူးမတည်တော့တရားမင်းရောတော့ပြီးတော့မေးတာမေးတော့တရားမင်းကလည်းသူကိုယ်တိုင်မတည်တော့တရားမင်းရဲ့စိတ်ခိုင်းချက်အရာလက်သားတယောက်ကဘုရားရှင်ဘုရားပြီးတော့ရှောက်ထားတယ်မင်္ဂလာနဲ့ပတ်သက်လို့ရှောက်လို့ဘုရားရှင်အကြည့်မင်္ဂလာတို့ကိုဟောတာမင်္ဂလာပဲရာမြတ်စွာဘုရားဒီမင်္ဂလာကိုမဟုတ်မီရှိဖို့ကလောကမှာမင်္ဂလာပြဿနာပေါ်တာဟုတ်လားတော်တော်ခက်ခက်ခဲခဲ ကာရကကြတော့တရားတော်ကိုဆွေးနွေးနေစကားများကြတာရံဖြစ်ကြတာရှိတာ။ဒါကတော့လူပိစိန်မှာလူတယောက်လူတစုပေါ်ရံဖြစ်လို့ဟိုတယောက်ကဟိုတယောက်ကလူပိစိန်ထိုင်တဲ့ခုံနဲ့ရိုက်တာခေါင်းကွဲသွားတယ်။အဲ့ဒါရံဖြစ်တဲ့ကလေးတွေလားနန်းတရေကလေးတွေလားခစ်ပေါ်ခစ်ကလေးတွေတောင်းလို့ကြောင်းစာရင်းတောင်းရင်တောင်းလို့တောင်းတဲ့ခုခုမြန်ဖြစ်သလားလို့စဉ်းစားတော့ဘယ်ဟုတ်မလဲလူကြီးတွေဖြစ်တာ။ ဘာဖြစ်လဲဘာနဲ့ပတ်သက်ပြီးတော့ဖြစ်တာလဲပြီးတော့တရားဆွေးနွေးတယ်တရားဆွေးနွေးနေရတာဖြစ်တယ်ကုလမင်္ဂလာနဲ့ပတ်သက်ပြီးတော့ဆွေးနွေးတာတခါတခါကျတော့ကိုယ်ယူဆမှန်တယ်သူယူဆမှားတယ်ရင်းတယ်စိတ်ခတ်မတဲ့တော့စိတ်တည်တူပြီးတော့ဒေါသတွေထွက်တာမျိုးတွေရှိပါတယ်ဒီမှာတော့မင်္ဂလာနဲ့ပတ်သက်ပြီးတော့ဆင်းတဲ့နေကြတယ်စာထဲမှာတော့ထွာထားတာဟိတဆင်းတဲ့နေကြကျိုးကမြင်ရတာကိုမင်္
ดูบีมาเนี่ยมองไปเนี่ยนัดเดียวบีมาจีนเนี่ยเสียทีขยายใหญ่ต่อขยายดีท่าเมื่อไหร่เนี่ยก็จะไปเดินเส้นทางดูนั่นจะมาต้องยกเวรเลยจะต้องน่าเปล่าจานเลยสุดนั่นจะเส้นนั่นเองใช่ไหมมาปีเลยได้ดีจะต้องน่าเปล่าเปียเสียจะเส้นนั่นเองลงยาวเด็กข้ามมาดาวน์ในนั้นนัดเดียวนี่พี่รู้จะจำเป็นแทนจะต้องน่าดีพี่เปียต้องมาเนี่ยเด็ดจำเป็นเนี่ยพี่เสียแต่ชาวไทยอย่างนั้นต้องดูดาวน์ด้วยพี่ดาวน์พี่เด็ดแต่จำเป็นเนี่ยเด็กว
ตุฏฐกรรมมาติโลยีฐานะตุฏฐันติปะอัจฉกราณะขุตกะอัจฉกราณะอัมมานะติตาโลสุโสอปยุไลติสกะลุงนี้ติยะติเวยิเวปะเนาะยะมังกะลันโตตะตัยสินะยะโตตะติวะกะโตตะนะนาติเกสันติอัตตะเตนะสะมังกะลันนิริฏะติวะอะติวินาตะปะปะปะวินาตะนะตะมะโลกะอิตะตะยะมังกะลันตัมมะนามะหิ เอวเมตุลังเอกันตมยังภควาตาวุฒิยังเวรติสีตวันนิอนัตตปิณิกันตาอารามิอตากุอิญญตระเทวนาภิกขันตายะรัตติยาภิกขันตาวนาเกวลกัปปะสีตวันนั้นโอภาติตวันสีนวะกวนติโนวันติกัมมิอุปัตติกัมมิตวะภควานาภิวาติตวันเอกัมมันตาอัตถาติเอกัมมันตันจิตังโหตาเทวดาภควานังกาตายะอิสัพพาติ ตันติกัตตวะเอวเมตุตังตันติกัตตวะอะสัมมากัตตวะเมพะยันติโตอานันดาติเอวังอิโตตุตันนากัมมะตังจังเกยะอุบาวิติโตดิโลจังเกยะอุบาวะเมพะยันเอวเมตุตันดิโลจังเกยะอุเรดิโลผิดเกยะอุเรดิโลมักเกยะอุเรโตติเวยะยะอีกันตมยะภะคะวะตาวุฒิยังเวระติสิตะวะติอานันดะปินิกันตะอารามิ อีกันตมยังอีกันตวะตวะตมยังกาไนภควะมิสวะมิยังชินพระรมยัจจิติตาวุฒิยังตาวุฒิณีณีโตไนอานาทะปินิกันตะอานาทะเวนตะทิ
สิทธาวนิสโรมีตอารามิจ้องไตตะเวทะริอริยปะตะมัตตะชินจงตะเรตองนิไตโรภูเกบาวิอะตังโกตุนิสโรมยะชินกะโรมะตะอุติปิสโรจ้องโนมาตะเรตองนิโรภูเรอะคานะอิญญะตะระมุญญะเมตินชะตะเทวดาตะตะเตยติอะเบกันตะยะญะวะยะโลเกปิโตระติยานะกองเฉยเนอะเบกันตะวะนาอะโลนิโลเวโตสินชิติจิ เกวลังกัมมังปาวจินอกงอลงสงฆ์สิทธาวันเจริญจองไตโกอุบันติตวาโกเอยองเพทนเลถิยองสิ อภิวันติตวาอโลโยติสวนสิกุจิวิเอกมัตตะติเตตะยอกปะก้องเมตตะยะไนอัฏฐาติยะนิบาวิเอกมัตตะติเตตะยอกปะก้องเมตตะยะไนทิฏฐาโกยะนิโสตาเทวดาโทนันตาติปะกังวันติสวนเพียงจึงกรณญาจิโกกาตายะกาตาภิอิสสะปาติช่องช่องเกบาวิติเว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 ติ
Miu miang jian beteng sha de na ta dia wa yi u yan nong ji de tan kong chei ma. Alon ni lo we to sin shi bi lo si ron chang dai de kong long lo di na ta na ra ne lu de kwa. Na ta lo ta jo ra nok ka ta cha min ne phwe ri de nyang yi pa la da. Sa ja wa la dai bong wa di mingala ne pat de lo. San de ne chang phi ma ti ke lo nat de nyang yi pa la ja. Di mingala to ho bi yin le a chu alon shi ma wo. ตัตวะนี่อจุศีเมเตตัตวะนี่จุตันตุตันวินเมเตตัตวะนี่ฉันตายายะเมเตอะหมายอจุศีจังเมดาวเพียงเสียงจูปิติดาบ่นี่ดีนัตติยะเนี่ยดีอะอภิวุติเจนเนาะอกงลงนอกก็นี่ภิโรดีอาตาผู้ด้วยมงคลาจองจิเจนเนาะไล่ลาจาอะหมายอยู่เยวิญญาณลงจิเตตางกองฉิ่ง ยุ่ยยันลงนี้นั้นก็เช่นสุริยะก็เป็นอย่างนี้อะไรเสียลงเจ้าได้ทุกคนก็อะไรนั่นเดี๋ยวลาลาได้ทุกคนป่าวเนี่ยทุกคนทิ้งเลยพี่รู้มองนี่ได้อย่างนี้เนี่ยตัวนี้แต่ชุบมันยิ่งมันยังที่นี่ได้อย่างนี้ยิ่งยาวตัวนี้ยังเสียเสียตัวชิบกับพี่รู้ลาได้พี่รู้ติดเลยพี่ยังเสียชิบกับชิบกับพี่รู้ติดเลยเลี้ยวไปแต่ยังไม่ยันนี่อีกกันกันเดนอีกกันกันเดน อีกกันมันเด็ดเดี่ยวกันอย่างไหนอัฐาดีสุดยัดนะนัดเดียวยัดตัวเราถ่ายน้ำไม่น้ำเนาะนัดเดียวบาลูนี่ยัดนี่บาลูยัดอะไรสิ่งเดียวตัวบาลูมาถ่ายน้ำเลยสิ่งจางลีเจสิ่งเดียวจางลีเจนัดเดียวเช่นจางลีเจนัดเดียวดูดีอันนั้นสุดสุดยิ่งสั่งใจเลยกิจการทุกอย่างมันเลยทำมาสั่งซาดูดีอยู่ลายอะไรสิ่งนี้มันจะดูได้ชัด มาทายเป็นเนี่ยนี่อ่ะดูดีอ่ะเนี่ยดูดีอ่ะที่ขานาโกนี่ตลอดตั้งชีโลดาลงมาบริษัทที่เนี่ยตัวนี้ได้ยิ้มมุ่งชูปีอารมณ์ตั้งชีโลดาลงมาได้ไม่เจ้าช่วยดีช่วยลาลุเชนขานาโกะสั้นสุขเวนนี่ช่วยทุกตั้งชีโลเปียนเลยที่ขานาลุงมาสู้เอเดดูเวชีเวจีเดดูเวชีเวตั้งชีอันเอเดดูอาสาอัตวิจันบีโรอันดีจันเดดูเวจาระกูบีโรขานาโกะ มาเก่าในยานาคุณทัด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 ทั
ตัวลูกพี่มาลงมาเนี่ยดีเนี่ยดูเลยยังตัวลูกเนี่ยที่ยังอยู่มันนานดีเดียวทุกวันเนี่ยมาเป็นปัจจัยนี้มาทำยังไงดีที่ตอนนี้ดูจ้าจ้าเราสุดทุกเรื่องใช่ไหมพี่ดูน่าจะน่าจะรู้ลูกที่เดียวน่าจะรู้ลูกแต่ดูน่าแต่เป็นไงดูเรื่องนี้สุดๆแต่จะไปยี่ดียุ่ยยี่ปัจจัยนี้ยุ่ยยี่ไปยี่ดียุ่ยปัจจัยนี้ยุ่ย
ดิโลกนี้สุรเชษญาติโยมพี่ลูกดีเนี่ยมาดาล่ะขันธ์5ดันชินออกลงเด็ดๆขันธ์5ดันชินพี่แล้วไอ้ดันชินเนี่ยขันธ์5นี้เนี่ยดันชินเนี่ยขันธ์5เนี่ยพระองค์ก็บอกโซ่เด็ดๆดันชินเนี่ยขันธ์5เนี่ยขันธ์5ดันชินลงอีกกันมาอริตันดันชินชินนี่เนี่ยพระอาจารย์ยุเด็ดๆไอ้ดันดันชินชินนี่เนี่ยอยู่โลชินณติยาปูพี่แล้วส่งช่อปูพี่แล้วอศีบีเด้ ตู้ไม่ใช่กูขนาดกูเนี่ยโอ้นั่นโซนี่รู้สิรู้ไม่รู้ตัวเราเนี่ยไม่รู้ที่พยายามจะกูไปสุดเลยใช่ขนาดกูยิ่งเนี่ยปั๊บปั๊บเนี่ยติดไปเรื่องไม่ใช่กูจริงขนาดกูเนี่ยตู้ตอนนั้นชินชินนี่ลงอีกครั้งมาไม่ใช่ไม่ใช่กูยังทำไม่ใช่ไม่ใช่กูยังไรแต่ก็เนี่ยยุติยุติตรงไหมพัดตรงไหมตู้กูลงตรงไหมสุดเลยใช่ขนาดกูแต่งเสียงลงอีกมาใช่กูจะรับเนี่ยใจยุติจะรับเนี่ยตู้ขนาดกูเนี่ยสาระ ตู้ไม่ใช่จริงจริงเองเราจริงจริงน้อยสุดเลยเสียใจซะสุดตู้ว่าส่วนไหนไม่ใช่จริงจริงเลยยุ่งเว้ยติดไม่ใช่มีโอซาริเต็มเสียยี่เนี่ยน้อยเลยว่าจริงจริงเลยส่วนลู่เรื่องส่วนไหนจริงจริงเลยจริงเลยจ้าล่ะกูเนี่ยผมไม่เข้าใจบางคนว่าซาร่าส่งเนี่ยนั่นเดี๋ยวจะรู้ว่าดีดีเนี่ยไม่เข้าใจอะไรจะดูเรื่องเนี่ยสุดสุดยังช้าอยู่ มาเลยทำไม่ใช่ว่าลาวิโรติยานาเรลาวิโรตุยานาสุรเชษเนี่ยยัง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 ย
lu dilu pin pin ban ban ne kaisa de nat de ma ma shi lo ma thai na na thai ne so la apan phi da nat de ya ma pin ban khaw ma pin ban de ma shi chi ma pin ban na phit de atwe nat de ya da chang ma thai na naw ta khu wa a lu thai mi so lo shin bya shin ye pan won che ma shin ma ka ta ba lo shin mai ko ra lo sa de ma thi mya ji de shi da au ta nga lo de shi de ไอ้ไทยไลฟ์นี่ဆိုလို့ရှိရင်အဲ့ဒီမထီနဲ့နေတဲ့အတူတူရှင်းထိုင်းတယ်လို့ဖြစ်နိုင်လို့ရှိရင်အာကာရဝဖြစ်သွားမှာဆိုလို့တာကြောင့်မထိုင်တာနော်တုံးချစ်ရှင်နော်နောက်တစ်ခုကယက်ချင်းမှာတဲ့ယူဒီပြည်ကြီးမျိုးဖြစ်ပြီအထူးသူယူဒီပြည်ကြီးမျိုးဖြစ်တယ်လို့ပြောဆောင်ကြတယ်အဲ့ဒါယက်ပြီးတော့ယူဒီပြည်ကဟိုပြီးတော့ယူဒီပြည်ကရောက်ရောက်ပြီးတော့ယူဒီပြည်ကယက်ပြီးတော့တရားနာတယ်ဒီလ
ကျောင်းသားကျောင်းသားတွေကလေးတွေတိုင်းပြည်ကလေးတွေရာရှုသိပေးတာစသည်ရှိတယ်နော်အဲ့တော့မတရားပြီးတော့ပဲဒီဦးလေးညွှတ်ပြီးတော့ယူသိပေးလိုက်တာလို့ပါစသည်ပါဒီလိုရှိရှိအဲ့တော့ဒီကြောင့်လာရင်လည်းလမ်းမှာဆိုလို့ရှိရင်မတက်ပြီးရပြီးတော့ပဲလောက်ပြီးချင်းယူသိပေးတာဒါမျိုးရှိရှိဒါပေမဲ့ယူသိပေးတာလည်းတနည်းအားနဲ့တနည်းအားတနိုင်ငံနဲ့တနိုင်ငံကိုရင်ချင်းမတူသည့်အားလျော်ဆိုယူသိပေးမှုလည်းမတူဘူ
ဒီလိုလောက်ကြည့်ပြီးတော့ရှင်းကိုတယ်ဒီလိုတရားနာတာသူတို့ရဲ့ရည်ချင်းမှုညာဒါယုတ်ဒီဘေးချင်းလို့ပြောတာသူတို့ယူဆတယ်တို့မြန်မာပြည်ရဲ့ရည်ချင်းမှုညာအချင်းမဆိုင်တော့ဘုရားရှင်ရဲ့ရှေ့ရဟန္တာငါရဲ့ရှေ့မှာပြောနေတယ်တစုံတရာတစုံတရာမြို့သမီးချင်းချင်းပဲဖြစ်ဖြစ်မြို့သားတစုံတရာရှေ့မှာဖြစ်ဖြစ်ဒီခြေတော်ကြီးဆင်းမြို့သမီးလေးရဲ့ခြေတော်ကြီးဆင်းလိုက်တယ်ဆိုလို့ရှင်
ไม่เคยได้ยินชื่อเส้นเลยอะลูกจะไปเจอสุขเราจะเส้นนานหรือเปล่าเราดูเห็นมาเปลี่ยนไม่เคยได้มาเล่าเปล่าอากูตัวบาดูบาดูโดนแล้วใส่นาตัวบาดูโดนแล้วพอบานนี่จังจังเนาะแต่ตอนนี้ตอนนี้เนี่ยในทางยิ่งมุ่งมั่นจุจานเราเนาะที่มาเราอยากอยากดีอ่ะอีกอันมาแล้วอัตถาดีอยากเดือดสุดแล้วแต่บัดเดี๋ยวนี้เนี่ยเราสูญเสียสุขอีสานที่เขาพิมพ์เส้นเนี่ยเนี่ยเราอยากเอาบัดเดี๋ยวเดี๋ยวเราบัดเนี่ย ไทยเนี่ยสุดละเป็นผีได้ตุลุมาเป็นมันน่ะผีได้ด้วยมาไทยมันด้วยมาได้ยังไงนั่นนับว่าตัวพี่ชายไทยเรื่องตัวเด็กเสียพี่ชายเนี่ยมันยังไม่กล้ามาเอ็งก็ตัวก็มาตัวก็มาที่เมจิเลยเสียอันนี้มาที่เมจิเลยเนี่ยตุลุเสียไทยตุลุเป็นมาสุดอากาศเราว่าพี่ตัวมาสุดเลย
Tajang dulu dia, mati ya ni ya. Nada kuah. Chang biru yudi bida, chang biru yudi bida, atu yudi bia yang yang. Dulu dia biru yudi bida, tajang sana mah. Ika mada atadi. Tila ika mada atadi. อุบาติกะไม่ตัวจึงกันมีพระองค์นั้นทรงเยี่ยงกรมยาจีโอปีวันเดียวอันนู้นอยู่ในส่วนสิ่งกุบกิบอีกามันนั้นเด็ดเดี่ยวไปก้องยันเดียร์ยันในอัตตาดียันในอีกามันนั้นเด็ดเดี่ยวไปก้องยันเดียร์ยันมาที่ดาข้อยันในวิโดตาดีวันนั้นนาตาดีไปก้องนั้นยันส่วนยันเจงกรมยาจีโกกาดายากาดามีอิสระฟ้าดีชีนาโรชีนาโรเจ้าเดียวทั้งบาบีเฮียชิวกุมาตาตาเช้า ตาตาโชกาการันต์บันดีปูดีวามโนตาสามิงลาลีอาศิยงอาเกกามานาตุธาตาจุหิมิงลาโมเดมะพระจีวังโยภะเดปูดีวามโมเดวามโนตาสามิงลาลีอาศิยงอาเกกามานาตุธาตาจุหิมิงลาโมเดมะโตธาตาโนนโนโตธาตาตุยโรตาอิจฉาตาตาโตทังเวจาตา อาวุธทั้งหมดท่านได้ดูวิชาท่านตุ๊ดท่านนั่งยืนดีๆนั่นตุ๊ดท่านนั่นผู้เดียวมโนตาสามิงลาลีอาศัยเดียวอาเกงามานาตุดานาจุยมิงลาโมเดมันแต่ในเมื่อว่าผู้นั้นยืนรู้ตัวมีสวาปิยาสวาปิยาผู้ชอบดั้งสวาปันดีสิปิยาผู้นั้นยืนรู้มีสวาปิยาบ่แต่ในเมื่อว่าผู้นั้นยืนรู้ตัวมีสวาปิยาตุดานาคุบวานอบวานฉันนาดีเอพิโกตุ๊ดท่านตุ๊ดท่านฉันนาตุ๊ดท่านนั่นฉันนาเป็นมาฉันนา เป็นมาจังหวะคุ้มวันเลยจังหวะน้องบัวเลยจังหวะแต่ในเมื่อว่าผู้นั้นยืนรู้ตัวมีสวาปิยาตุดานะคุ้มวันน้องบัวฉันสาดีเอพิโกอาเกงข้ามานาดูลาดาวดาจางกองน้องผู้มีสวาปิยาตุดานะคุ้มวันน้องบัวฉันสาดีเอพิโกเมื่อกลางดีจีวันฉันมาเจ้าเมื่อกลางดูก็อาศัยจิ้งจิ้งสิ้นสังเกตจากตัวมาบี ดวงเชนอมยาพยาดีอุกมะก้องยาดอมเมงลาเมงลาดียาดอมยูฮีฮอดอมลูอาพยาชิมยาเดปุโรจิโรมุโดมยาสวาปิยาคุบวะนอบวะชนะยิ่งลูลาดาวดาจาเดลูรีนาดีเยมารียาสวาชิจาวาเดพยาอะไรคุบวะนอบวะชนะยิ่งลูลาดาวดาจาเดลูดาดีนาดีเยมารีจีวะอุชนะยังเมงลาดียาดอมจันสิสินาเกจาวาเดพยา เอลูจันสิสินาเกจันตาเมงลาเยสเซมเมงลาเบียเซนปฏิเกบาบุพยาตาจงเชนอมยาพยาคงยาเดเมงลาดียาโกโฮจารุบุวาพยาบุตรวัยเช้าดานเลยนาตาเช้าดานาดียาเช้าดานะเมงลาดีมหันดีอิเมย์ตาดาหิเมงลาดีเดอิเมย์เมงลาอิทยาตุพิจตาดาตาดวาดุดีเมงลาดีมหันดีตูเดจีวาจาโกอิดีทูจาว ที่เราดูได้จีวาจงเพียรต่อจงเมงลาดีเมงลาดูดีเด็ดที่เดียวใจนี้เจียนตัวเด็ดจีวาเร่ฉันนั่นแต่จงเมงลาแต่ตาอันดูชัดเสียเสียงพอดีวันนั้นบาลานะบันดีดานิสัตย์วันนั้นบูซาซาบูซาเนียนอิดะเมงลาโมเดมะสุจิบาวอดีวันนั้นบาลานะ อดีวนาสะบาลานะบาลีนาเนสะเดวนาบุษาสะบุษาเนียนะอิเดเมงลาโมเดมะพอดีวะบุตรวนาตาพอดีวะบุตรวนาตาเนี่ยเสียนาตาลามิโรนาตาโอโหราโปรทำไมแม่ยายเดียวเนี่ยนานาจาระพอดีวะบุตรวนาตาบาลานะรู้ไหมทุกคน บาลานะลุไม่ดูกูอาทิยาอาทิวนาสะจิมบ่าวเดมมีเวจินีละกองอาทิวนาสะมีเวมบ่าวเดบาลานะลุไม่ดูกูชาอาทิวนาสะยาดูตาดูดาริยะเทียบีบาลานะลุไม่ดูกูอาทิวนาสะจิมบ่าวเดมมีเวจินีละกองปันดิดานะปิญญาสิตรอบ่าวดูกูยาทิวนาสะจิมมีเวบ่าวเดสิกายาจินีละกอง ปุจจังสะปุจจานิยานะปุจโจทัยเตตุตุกุยาปุจจังสะอจินปุจโจจินิละกองอติสิอิเตอิเตยันตุมะกะอุตตมะก้องยะตะเมงลาเมงลาวามีติเตยะปะนะปะเลตองปะปอริวังโพฏะคุณะตะบาลานะลุไม่ตะโกยาเทวนาสะอจินมะก้องเตมะมีเวจินิละกองทะบาสิ
ปันติตานะญาติญาติตรอกองตุโกยาเทวนาสะอัจฉิปองเตมีเวจิติละกองนะปาสิปิปูชาสะปูชาเนียนะปูโซไตโตตุโกยาปูชาสะอัจฉิปูโซจิติละกองอัตถิชิบาเวติตุมะอิตันอิริยะโตมะกองอุตตมะกองเปตตะมิงคลังมิงคลาบาเวติอิตันมิงคลาโมตตมะอิตันมิงคลังอุตตมะโลผุญาญาณนะอิตันมิงคลังอุตตมะมุฏฐะมะอุตตมะอุตตมะสะละจินญัตตะมิงคลังสะละมิงคลา อิเดนสระอริยะตมะอุปัญสวยสวยอะเทวนาสะบาลานะไมโกมะปองเนปันติตานะสะเทวนาญาติตรอกองโกปองเนสีกะปูชาสะปูชาเนียนะปูโซไทเตตุโกปูโซอิเดนอริยะตมะอริยะตมะอุตตมะกองเมตเตกองเนญัตเตมิงคลังมิงคลาเวมิงคลาปะนะบาลัยตมะตาตุเสยตะกงอุทโธเมกะเอราลีโกสัสสุทะระนิตุตตะตะเมเมยะยะ ပါတယ်လေလူမိုက်ဆိုရင်ရှောင်းတွေအတွက်မမီဝဲနဲ့ပြောင်းနေပညာရှိကိုအစီအတွက်လို့မီဝဲစိကံဒီယူစီသုံးမယရဏမိပါများနဲ့ဆရာသမားကိုပူဇော်လေးချမ်းသာကိုပေးဆက်ဆံရေးမျောတွေးတုံးကျပြီအေတာမဘုဒ္ဓဝါဒကပ္ပမင်္ဂလာတွေ့ကောင်းတာ သူစတော့ဟိုဆုံးသွားတာဒုမိုက်ဆိုရင်ရှောင်းသွေးလွဲလို့မမီဝဲနဲ့ကင်အောင်နေအတေမနာသဘာသာနဲ့ပြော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 ပ
bi e da ma buddha wada kaba mingla bi suji wang do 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 mai su ni san dui dui lu mi we ne in ao ni jinya si go si dui lu mi we si ga ni yu si dong ma yana mi ba nya ne siya da ma lu u zo li Chanda gopi sasayi nyotvi tongje bi Edama buddha wada kaba mingala dvi Tuli di kriya balauti pautwa le sayi Tukuku Tukuku tiyaudu diyao sayi nami vipshivi tige di vipshivi Suya basa pagani tukja tada kwanza Edama buddha wada kaba mingala Halo tiyaudu diyao alauti Di kriya liya ya pautwa โดเรโดเรตะเกอโซโซญีโหปาลีเอแลปาลีอ่ะญาติมาสุมีนาဖြစ်တာသူကာယံနဲ့ညီတယ်အတိတ်ပဲလေလုံးဝမပြတ်ဖက်ညာပါလီအတိုင်နဲ့အတိုင်ချက်ကြရရဲ့ညမပြန်ဆုလို့ချက်တိုင်အကုန်လုံးခြုံပြီးပုံပြီးစကလုံးကလည်းဖောင်းပွားမနေဘူးချစ်တဲ့တဲ့တည်တည်လှလဲလှနှုတ်မိုင်းဆိုရင်ရှောင်းသွေးနဲ့လို့မမီဝဲနေပြန်အောင်အဲ့ဒါလေးပြောအောင်အာတိဝနာစပါလနဲ့တဲ့ นบัตติกาอติวนาสาปาลานะเนี่ยนบัตติกาอติวนาสาปาลานะลุไม้ไม่ป้องเนี่ยลุไม้ใส่ลุไม้คือสรว่าจี้บีเตียมาเลยอยู่ช้อดาลุไม้ขอล่ะอยู่ช้อดาลุไม้ขอล่ะอะยะดีโลยี้ชีเนี่ยดาลุไม้ขอล่ะอะยะปุ่นนี่ดาลุไม้ขอล่ะอะยะชีเนี่ยดาลุไม้มาขอล่ะอะยะปุ่นนี่ดาลุไม้มาขอล่ะตะชั่วอะหลุตะมัดตะอาปุ่นนี่เนาะบะโลเวชีนี่เนาะบะโลเว ตานีโนเนี่ยดูเนี่ยอย่าชีโนเนี่ยดูเนี่ยอย่าปู่โนเนี่ยดูเนี่ยไอ้นี่ดูเนี่ยสิทธิ์ผ่องแปรตะดิดูดิตะมัดตะดูดิตะมัดตะอะหล่าพะยังบ่อย่าดิตัวติดอกบ่พะยังอ่ะตู้ชีๆปู่ๆดูๆจ้อๆมาจ้อๆผู่ๆแม่ๆตะแกสิสิเสินน่ะเนี่ยใส่นะหลุไม้หลุไม้สระชีมาชีได้ตัวไม่ได้บ่ ชีจิปูจิเนี่ยไม่ใส่ช้อจิไม่ช้อจิเนี่ยไม่ใส่ญูษันเนี่ยไม่ใส่นะอตาผู่แม้เนี่ยไม่ใส่หลุไม้โลตีไหนเนี่ยเฉ็ดเฉ็ดเตียอ่ะแต่มะก้องเนี่ยอาจารย์อาจารย์เนี่ยมะก้องเนี่ยสกาโหเยอะเลยเนี่ยมะก้องเนี่ยอลุโหลุเตดีลักษณะ 3 มาชื่อดูอมโยญัตตุเวผิดๆปิสิองค์ษาเจวะตุเวผิดๆอสูยะนี่แหละที่เวผิดๆอ่ะอะดูโหลหนูเนี่ยบะโหลหนูเวผิดๆบาละหลุไม้โหลขอเลยนะยัสสีดาไม่ใส่ปุระไม่ใส่ตานผู่ระแม่ระไม่ใส่หลุမျိုးไม่ใส่นะ
ပါတယ်လည်းဆိုင်ဆိုင်ပါနဲ့တွေ့လည်းဆိုင်မကောင်းတဲ့ကြံကြံတယ်မကောင်းတဲ့စကားကိုပြောတယ်မကောင်းတဲ့လုပ်ကိုလုပ်တယ်ဒီလက္ခဏာ၃ပါးရှိတဲ့သူဘယ်လိုအမျိုးအဝယ်လာလာလဲပြည်စိဥစ္စာကျေဝါဒီဖြစ်စီဆင်းရဲဒီဖြစ်စီအစိုးရဒီဖြစ်စီအစိုးမရဒီဖြစ်စီဘယ်လိုမဆိုအလှူပါပါလာပဲတူမိုက်ပဲဒီလောကမှာဘယ်လိုဒီလောကမှာဖြစ်နေဖြစ်တာရှိတယ်ဘေးရန်ကြီးတဲ့ဘေးရန်ဘေး
ကျောင်းတို့မျိုးဖြတ်တော့တတ်တယ်အကျောင်းတို့မျိုးဖြတ်တော့တတ်တယ်ဒီလိုလူမိုက်တွေဆိုတယ်အကျောင်းတို့မျိုးပါလဲဆိုရင်အကျိုးနှမျိုးပေါ့အဲ့အကျိုးနှမျိုးပါလဲဆိုရင်တွင်အတ္တိယုံနံတိတိပါလာတွင်အတ္တိယုံနှမျိုးတို့လူနံတိဖြတ်တော့ပြည့်စည်ကြရည်ဤထောကြောင့်ပါလာပါလာလူမိုက်အကျိုးနှမျိုးပါလဲပြဿုပံအကျိုးနဲ့တမလုံးအကျိုးလူမိုက်ကပြဿုပံအကျိုးနဲ့ဖြတ်ပြပြဿုပံချမ်းသာမှုជីវတ်တို့တ
kan ada, biar nyale, kong day med, duga ya kan. Tiro curi, tiro makan juga ada, yau yau, tu ya ti ada ni, mana? Jono mew, satu. Jinjang sih jalan balu, panitia ni satu lagi, jinjang sih jalan balu, dua seni seni. Kau ni jangan jangan, siapa yang jinjang sih lu mau? Izuza, yocho yosho ne masain. Izuza, si mesi ne masain. Sharu ana si mesi ne masain. Dumyo bay, dumyo bay, dumyo ne masain. Kau ne ajaun jian, kau ne zaga ujo, kau ne lugu lugu. Ali do mai si ada minyasi, minyasi dia mata. Ajo ne miu yana ini, bandita. Ajo ne miu yana, izu bay ajo ne temno ajo. Agai dua ada minyale biasa, ajaun kau ne soi. Ali dua bandita. Sare maro, wiju maro, pandan di bandita, pandan di juna mana ni? Apa aje? Tuadai, jauhdai, ini tu jang bandita. Besok bang Josiwa, temen orang Josiwa, tuadai jauhdai, bandita. Lumai gu bantai ma bantai, jen bandita sudah jinjang siu bantai ma bantai jauh. Tu megalah tu, kau ni dah mampu lu ihatan sih. Loga mana? Biar ni, anda ni pilih. Bintu kuku pide, janda kuku pide, menyih menjam pide, anu dia kuku pide sekarang. Lumai dia jom pide. Tapi nama menyih menjam pide, janda pide, anu dia pide, cuma dia pide. Alah betul jom pide ni sih. Lumai jom pide. Pinjam si guru gang jom pide, lumai si guru pinjam si itu hole. Hole hole dari tu kuku anu dia pide lumai jom. Siway lumai jom, mai betul kita pide. Anu dia kuku pide lumai jom. Inyasi jom cete, lumisi. Tahu tak? Inyasi yang ibi anu lembu, handi tade lumai lumai. Inyasi yang aw, inyabi anu lembu. Alu handi tade lumai. Alu buku mewah, cawhui nama buku mewah cete. Inyasi na kongsa yang gula, buta tade tro mau mewah, cina cina lumuah cete. Tahu ni di jalan mana perlu sulai sen. Jinnya pinta zasi tasi gang mule luyu mau xiangya mina, pada miasa sando wili anda dapat juta besi mina. Tukarlah luli malu lune, jinnya neta zasi tade kue di tiga jinnya. Tapi tuh aku no si tunggu makan si luyu mami, ay luyu mau xiang xiang mene. Upa mami pada miasa tade kue anda dapat juta besi mina. Di luar anda dah doga atau anda dah jual tu, nyanyi sih. Bukan minum leh orang, biar minum leh minum sih, minum leh lau lau. Imam minyak leh minyak leh lau minyak. Anu weh panas leh semua. Mimi leh semua, tu muka jauh. Mimi ulam sih sih. Mimi zaman lain ada tu leh, anu ulam je sih sih. Biar macam mana leh kamera, kagak sah sah, masih lor.
ဒီကဉာဏ်ရှိကြတော့ကိုကောင်းတဲ့သူနှုတ်ကောင်းတဲ့သူစိတ်ကောင်းတဲ့သူကြတော့ဘေးရန်ဖြစ်လာတဲ့အခါမှာအကာအကွယ်အဆောက်အအုံကဲသူဖြစ်တယ်အမိုင်းမောင်မောင်အမြင်ရရှိတတ်တဲ့စီမိကဲသူဖြစ်တယ်မှန်ကန်ပြတ်ပြတ်တဲ့ပြုမှုယူဆရှိတဲ့သူအဲ့ဒီလိုပညာရှင်ပုဂ္ဂိုလ်ကြတော့မိမိကိုယ်ကိုလည်းထွန်လင်းတောင်းပါစေတယ်မိမိကိုမိကိုအားကိုးနေတဲ့သူတွေကိုလည်းဘေးအန္တရာယ်ကင်းပြီးတ
ဒီလိုပုံပုံမြောင်မရနိုင်ရင်တဲ့တယောက်ထက်သာကြည့်ရမယ်တမောက်တာဟုတ်လားဦးဇင်းဟိုတကောင်ဟုတ်လေဘာကြောင့်လဲဆိုရင်လူမိုက်မှာတဟာရဆိုတဲ့ပေါင်းတဲ့ဖြစ်ကြောင်းပေါင်းတော့ကိုရင်မြောင်မရှိတော့ကြောင့်ဖြစ်တယ်မိမိတဲ့သားတဲ့လူမိမိတဲ့တန်းလူကြီးတွေရှိတဲ့လူမိမိတဲ့သားတဲ့လူတန်းလူကြီးတွေပုံပုံမြောင်ရောက်ပေါင်း မြောင်ဝင်ဆိုရင်တယောက်ထက်တာနေတယ်။ဘာကြောင့်လဲဆိုရင်လူမိုက်နေတဲ့သွားမပေါင်းနဲ့လူမိုက်မှာတဟာရအပေါင်းတင်ရောင်းရင်းအပေါင်းလူမိုက်နဲ့ပတ်သက်ပြီးတော့အပေါင်းတင်ကောင်းဆိုတဲ့ဘုံကြီးများမရှိလို့ပြန်ရှင်ကျွန်တော်ကလည်းပါလာပါတော့ဟောတယ်။အဲ့လိုအတူတက်တော်ရရဲ့ခေါဏိနာခေါဏောတမဏိနာတမဏောဆိုတာရှိတယ်။ခေါဏိနာခေါဏောဆိုတာနွားနွားချင်းပေါင်းခေါဏိနာခေါဏောဆိုတာဗာလေးလေ။နွားနွားချင်းပါ
จ้าวินมาตะกอนนี่น่ะกอนเนาะสรุปว่าน้อจิเมป้องเลยตะมณีน่ะตะมณีน้อสรุปยะหันยะจิเมป้องเลยน้อเนี่ยตีละสิน่ะซ้อป้องเลยยะมะล่ะน้ออ่ะตัวก็อยู่เหมือนนี่ตีละสิน่ะตัวก็ตัวอ่ะเตียอะไรลงเลยตั้วป้องเลยเปลี่ยนยะหันเนี่ยละไปป้องเลยยะตะมณีน่ะตะมณีน้อยะหันยะจิเมป้องเลยยะป้องเนี่ยหลูป้องเนี่ยหลูชิ้นจิเมป้องเลยยะมะก้องเนี่ยดูจ้ะรอมะก้องเนี่ยดูชิ้นเมป้องเลยยะ ตะเกเรตะคาระกาจะเราปูป้องสิกกว่าสิกป้องกูขวาป้องญาติได้ရှိတယ်နော်ပကောင်းတဲ့သူလည်းကောင်းတဲ့သူလည်းတခါတခါကိုပေါင်းစိတ်กว่าစိတ်ပေါင်းကိုခွာတယ်ဘုရားရှင်ဓာတုတန်ရုံမှာဟောတာတတ္တဝါများမှာတဲ့ဓာတုချင်းမှာညှိနှိုးညီညွတ်ကြတယ်တတ္တဝါချင်းမှာတတ္တဝါတွေဟာဓာတုချင်းမှာညှိနှိုးညီညွတ်ကြတယ်ပေါင်းသိမ်းလို့ရတယ်တဏှုတန်ရုံမှာဘုရားရှင်ဟောတယ်တရားရှိတဲ့သူချင်းပေါင်းလို့ရတယ်တရားမရှိ
ตะเกะตะเกะเลยจ้ะออกมายอกจ้ะลงละวุริยาชีเมม ပြီးပါတဲ့တာတမီးကြီးလားပြီးပါလုံးလာဝိရိယရှိတယ်တာတမီးကအောင်ကျင်းတယ်အာရထထထတမီးထထထအေးရပါအင်းအဲဆိုပြီးတော့ပေးပြပြဟိုလူလိုက်ဒီလူလိုက်ဗြဟ္မာတို့ချော့ချိုးတယ်နော်အဲ့ဒါနည်းနည်းလေးခက်ကြမ်းကြမ်းလေးနဲ့ဟဲ့ထထထလာပြီးဖြစ်တယ်နောက်တော့အချိန်မှထပါပြန်ရှိတာလေးပြဆွဲဆွဲပြီးကာယံကံမလိုက်ရုပ်လေဝတ်တုတ်တွေပဲရိုက်ရိုက်နေတယ်လုံးလာဝိရိယရှိတယ်ရှိတယ်ပြင်းတဲ့သူပေါင်းပြ
ကျူးစားတဲ့သူကြတော့လေကျူးစားတဲ့ခြင်းကိုပေါင်းလို့ရတယ်။ရှိရှိပေါင်းမရ။နော်။ပြန်ပြန်ဓာတုတန်ရုံမှာတရားတတ်ရှိတဲ့သူတွေမှာယုံကြည်မှုတရားတတ်။တရားတတ်ရှိတဲ့သူတွေမှာပေါင်းလို့ရတယ်။နှိမ့်လို့ညီလို့ရတယ်။အတိညာပညာရှိတဲ့သူတွေမှာပေါင်းလို့ရတယ်။ပြင်းတဲ့သူကြတော့ပြင်းတဲ့သူချင်းပဲပေါင်းလို့ရတယ်။လုံးဝဝရိယမရှိတဲ့သူမရှိတဲ့အာဟုသောလုံးတဲ့သူရအာဟုသောလုံးတဲ့သူချင်းပဲပ
ตะกะกะสิบ้องกูก็กองสิบ้องมาเลยสิดิบุรุษโตดิบุรุษเนี่ยโตไม่สอบเรียนน้องติดดาเมตตาในจี้จี้ดิบุรุษเนี่ยไม่สอบเรียนอีโก้เนี่ยวนไปไปตัวอีโก้วนไปเสร็จแล้วมามา
เงยๆเด้อเงยๆเด้อตัวเกลี้ยงกว่าตัวซ่อเลยทําไมสิทธิ์ชิ้นอ่ะมันดูไม่รู้တော့ป้องเมียบะลောက်ပဲซื้อยูดอนเนี่ยญีกมนต์มาอี้เป็นဖြစ်နေဖြစ်တခါခါအရင်နေစေတဘောရာချင်းမတူတော့ป้องเมียတပြင်းစိတ်နဲ့သူနဲ့တွားပြီးတော့စေတဘောရာချင်းတူတော့ป้องလို့ရတတ်တူချင်းပဲป้องเมีย สนิมบ่นั้นนี่จริงๆน่ะดัดตุยป้องลงอย่างเนี่ยดัดไม่ตุยป้องลงเนี่ยพี่ว่าเนี่ยตอนนี้ดีไทม์ป้องได้ยังไม่ดีไทม์ดัดตุยจริงๆป้องลงอย่างแต่ไม่ตุยป้องลงเนี่ยก้าวเนี่ยตัดน่ะก้าวเนี่ยตัดสิอ่ะทีนั้นเนี่ยโตตีตะตะก็ประมาณสิตีตะตะเป็นน่ะสิเงินๆกลิ้วกว่าตัวซ่อตีบะดิอกองนี้นี่ด้วยลุกฉิงกันเนี่ยตัดฉิงตัดฉิงโตพะเอาอย่างเอาอย่างเอาหลุหลุนี่กว่าน่ะ โอ้อาศัยได้ปุถุชนมาชี้ล่ะเจ้าๆอุเซนน่ะท่านก็บอกเห็นน่ะอีตะกองนี่ก็เปลี่ยนเนี่ยอันนี้เปลี่ยนนี่ล่ะที่พระก็ตัวปองเต็นเนี่ยตัวตัวที่ไปตองเยอะไปตองนู่นอุติมุสันเนี่ยแล้วก็ตัวปองเต็นเนี่ยแหละดีอ่ะตู้หลุไปพอดิดานี่นี่ชอบไปแล้วกองน่ะลุขึ้นในปองเต็นเนี่ยเนี่ยนะ มาดูเรื่องน้องส่งน้องลายยาเลยเนาะเออเสียอะไรเสียเลสวนกูมาเลยอัตราตัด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 
ตุ๊บะปุระเลยฉะฉะโอ้ว่าก็ตรรณนายเลยฉะฉะ
yang luar, luar luar, banyak dah. Tujuan yang cina yang, mobilo, muat ingat dia dah kisah. Tujuan yang cina yang, mobilo. Rendah lo, lupa tuan ni. Tamadiwa nak kau nampak dia ada, punaya panse ni, punaya panse ni lo dia pun sombong pilih ni lo, dia yang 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 lah pilih. Tapi kak, tiba tak gubri dah, tiba tak, ni bayi mana, adu bayi, ni balut balas, tinggal gubri dah, ni kak bapa nak kau ngem jadi, kau ngem jadi dah, tinggal gubri dah, bagi lo jadi, tiang tiang ni dah, hobi. Wah, tidak ada jalan. Ini baru dah tinggal satu eh, painnya saya jauh ni aku ni. Tu painnya saya jauh ni video, macam ni aku. Ali ngaku sih cek video, siang tu ni dah. Tinggal siang nanti dah. Tinggal siang ni, nak lihat apa sih? Siang ni no. Kek sopjam ni, tamari mana kau nak jadi? Belum sopjam ni. Tinggal ku di orang tak dapat cek dek. เป็นแต่เด็กเป็นไปจริงๆกูเขาดูว่าเสียงกูรับใช้ได้เสียงเสียงกูเลยกูเป็นไปตัวเด็กๆเสียงกูนั่งก็กระโดดมาตีดีๆน้องก็กระปั้นเสียงนี่เราที่กระปั้นไปมาตัดเชื้อจีนที่ส่งตัดเชื้อจีนที่ส่งตัวดำใช้ได้ที่ต้องมีสุขเสียงนั่นแหละ ถ้าเกิดเตียงตันเด็ดตันไปสิกูได้ยินดีเสียงนั่นดังที่เด็ดเด็ดเสียงนั้นเรื่องสุดเสียงนั่นกูได้ยินไปสิแต่ที่ผมยินดีอ่ะก็ที่เช่นนั้นเรื่องเดียวนะตัวเป็นจริงเป็นสิ่งสำคัญเลยสิกูว่ากูตันนี่นะเตียงตันกูบอกว่าเตียงตันนี่นะถ้าเกิดเตียงตันนะที่เราดูที่งั้นเรื่องเตียงตันฮัลโหลเว้ยกูบอกว่า กูว่าเตียงตันนี่ละแต่ชิ้นนี้ดีส่งยิ่งไปใช่ไหมตันนี่เรื่องเด็กๆส่งได้ส่งหมดไปใช่ไหมกูว่าเตียงไปกูพิสูจน์ว่าจูซีว่าจะมาลองจูซีว่าตัวเด็กชนะผมได้ไหมแต่ชิ้นนี้ดีส่งยิ่งไปใช่ไหมเพราะว่ากูตันชิ้นนี้ดีเสียนั่นยิ่งไปใช่ไหมเด็กที่เธอจะรับรู้ได้กูตันจิ้นนี้ดีเสียนั่นยิ่งไปใช่ไหมถ้าเราสรุปกูว่าเสียนั่น กูว่าทุกเดือนมีจีวรมีชั้นนามมีสุขบันจูจีวรนอนดมจูจีวรทุกเดือนจีวรชั้นนามกูฮังกูตันนี่ละกูตันนี่ละเสียนั่นยิ่งไปใส่ตันนี่ละเสียนน้องที่ส่งยิ่งไปใส่แต่ดูเสียดีอยู่ที่เราอาศัยกันลงบ่อเลยกูกูตันนี่ละนะตันนี่ที่ส่งยิ่งไปใส่กูมีแต่กูว่ากูไม่เจ็บกูตันนี่ละนะกูตันนี่ละเสียนั่นเสียนั่นยิ่งไปใส่อากูจะเลิกกูแล้ว ที่ยี่กูไม่แม่เลยเจ้าหน้าที่ท่านเดียวไม่ดูหรอกป้องไม่ยังไม่ยังเอ้าลูกเว้ยเจ้าหน้าที่ตั้งยี่ป้องไม่ได้จริงนะท่านดูยี่ป้องยังเลยท่านไม่ดูยี่ป้องไม่ยังเขาเนี่ยตัวอะไรเขาเนี่ยตัดเชียนเขาเนี่ยตัวยี่ป้องไม่ยังเขาเนี่ยนักบอลน้องน้องจะไม่ป้องไม่ยังผู้เดียวก็ต้องเดินซ้ายเลยยี่แกลูกเดียวบอลนี้เอ้าลูกเดียวดูเอ้ยลูกเดียวจะไม่ป้องไม่ยัง อันนี้เราเดือดดูไอ้เราเดือดดูเจ็บมันป้องไม่ยากไม่ยากอันนี้มันเราเดือดดูป้องไม่ยากเพียงเดียวมันเราเดือดป้องไม่ยากเนี่ยการกันจะเราดูจ้าดูจ้าไม่โอนเงินเยอะเราบริจาคเงินเราไม่โอนเงินเยอะเราตัวกองเราลูกบ้านเราเนี่ยการกันเราดูแลก็ดูเราเดือดเราเที่ยวเดือดเดียวแค่ไหนไม่ใช่อันนี้เดียวแค่ไหนเดียวแค่ไหนเนี่ยจ้าเราเราทุนเราไม่ป้องเงินเราสามสิบเจ็ดบาทการจะเราบอกเขาเนี่ยตักกันทุกมา การการจะรู้ว่าเขาเนี่ยตักกันอ่ะก่อนเดี๋ยวเสียงตัดตัวมันยาวฮะเนี่ยตัดดูเจนนะนี่โดนยิ่งใหญ่ใหญ่ดีจะตัดดูได้ยังไงตราชีเดือดว่าตราชีเดือดตัวเจนมันป้องไม่ยาวเลยปีนี้ชีเดือดว่าปีนี้ชีเดือดตัวเจนมันป้องไม่ยาวเลยลงนาชีเดือดว่าลงนาชีเดือดตัวเจนมันป้องไม่ยาวอากุตุมาเสด็จเดือดว่าเสด็จเดือดตัวเจนมันป้องไม่ยาวอากุตุมาเสด็จเดือดตัวเสด็จเดือดตัวเจนมันป้องไม่ยาว มันก็ไม่ใช่เด็กมันก็ไม่ใช่เด็กที่จะมาป้องไม่ยากยันตัวมันยันตัวมันจะมาป้องไม่ยากเพื่อนตัวมันเพื่อนตัวมันจะมาป้องไม่ยากยันตัวมันเพื่อนตัวมันเนี่ยที่อาจจะเกิดตัวเนี่ยป้องไม่ยากจังหวะดีเด็ดไล่ลูกใจจุดจักรสีทั้งหมดเจ็ดเด็ดทั้งสาม
ตั้งหูดีอโลอจัยอตรึดดักกะสิทธิ์ทาเมဖြစ်တယ်တဲ့ထိုတက်ကကုသတ္တသောသဘောရှိอยู่ညုံးတဲ့သူဤနောမြင်ဖြန့်တိတ္တသောအခြေခံသဘာဝမျိုးဖြစ်ရာ၎င်းကအစ္ဆဒေယဓာတုလို့ဆိုတဲ့တောင်းအစ္ဆဒေယအတွင်းတက်ခေါ်တယ်ဒါကုသတ္တတဲ့ကောင်းတဲ့သူနဲ့ပေါင်းတာများကောင်းတဲ့ဘက်ပါမကောင်းတဲ့သူနဲ့ပေါင်းတာများတော့မကောင်းတဲ့တက်ပါပါကလေးတွေဆိုရင်ကောင်းတဲ့တက်ပြန်ပြီးတော့အတွင်းနဲ့မြ
maka abyan mese u be kwe le amye de si ti shi ni do thwi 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 ta kli nya do bhyan de si a da sai ko khat nei nai ma ta song cha buddha wa di swe yi ti ki ko si khat nei cha si ti nge nge ni de ya u mo bok ke u lo sin ne ya u ma de sai kli khat nai ye ko lo jin de sai kli kaung de sai kli khat nai lo shin ari u wa kwe de ti ati sai kli ya ti ni ကလေးလေးကိုလည်းတောင်းငယ်သမီးငယ်လေးတွေလူတော်မရောက်ခင်တည်းကကောင်းတဲ့ဘုရားတစိတ်ပါတာတစိတ်ကောင်းတဲ့တစိတ်စိတ်ကောင်းစိတ်စေတနာကောင်းထားတဲ့အောင်ဒါတွေနှိပ်ပြီးအကြီးတဲ့အကြီးမကောင်းတဲ့ဟာတခုခုဖြစ်သွားမကောင်းတာပါသွားတတ်တတ်ဒီပါရဲ့အကြီးကိုတာသမီးအကြီးလူသမီးမရှင်းရဲ့အကြီးကိုတပည့်တွေအကြီးလူသမီးရှင်းပညာရှိဆရာကြီးတွေမိန့်သွားတာဘယ်လိုမိန့်သွားလဲဆိုတော့ဒီပါရဲ့အကြီးကိုဟိုတ
ဆက်နေကနေဆက်ရှင်နေတယ်ညာတော့တွေ့တယ်အမေဖြစ်တဲ့သူကလူကြီးမလို့သူ့ဘာသူကဝါလို့ဒီဘကြီးရွှေရွှေနဲ့ခန္ဓာကိုယ်ဝါလို့ဒီလိုဒီလိုသွားရင်သွားတယ်တမိဖြစ်တဲ့သူကအဲ့လိုလူကြီးအပြင်ကိုဒီလိုရောက်သွားတမိကတည်တည်လေးမိနေတယ်သူကဒီလိုအမေရောက်တယ်သွားတယ်နဲ့ရောက်သွားဥစ္စာတွေပဲဒီပြောတော့ဘာညာဟိုအမေကလူကြီးမလို့ဒီလိုဝါလို့ဒီခန္ဓာကိုယ်ဝါလို့ဒီလိုသွားတယ်ညာကနေ့ရှိနေ
ตาตมิเนี่ยมีได้จ้ะอภิเยเสียตาดิน่าสงสัยอยู่ดีล่ะอมิเยเสียยอมุสมุสิงห์ทั้งหมดตมิเนี่ยไม่น่าสงสัยอยู่ดีล่ะอมิเนี่ยไม่เหมือนญาติเราเนี่ยตมิเนี่ยตาตาเฟเตมุเนี่ยญาติเราเนี่ยตาเตมุเนี่ยเฟจันเนี่ยญาติเราเนี่ยตาตมิเนี่ยจ้ะอเมรันก็บ่เนาะเดี๋ยวมีว่าจําเป็นน่ะตาตมิอ่ะเตมุได้สิชุมีว่าเตมุเหมือนตาตมิอ่ะจําน่ะยายน่ะได้สิ ทำไมถ้าดูแต่ยังถ้าก็ได้ก็ได้ดูนี่จะมาจะมาล้านล้านนี่แล้วตาลีผู้พิมพ์ชอบเราจริงจริงคลีนี่ผู้พิมพ์ชอบเราจริงจริงจะเจ้าล้านล้านคลีนี่สังเกตุมีเยอะเลยที่จะเห็นเราสังเกตุว่าอีมันจะเราเนี่ยนี่จะเราสังเกตุไม่เยอะเลยสังเกตุเอาสูบีดอกคลีนี่คุณว่านั่นแหละนั่นแหละไม่ใช่ผู้พิมพ์ชอบ จ้องท่าเลยเนี่ยจ้องท่าเราคลีเปียวสูงเนี่ยดีเลยคลีอ่ะเสียชุดคลีดีเสียเสียเสียคลีปานไอ้คลีเจ้าเปียทุกเดียชุดเสียคลีมาปานจัดจัดจัดเด็ดละกูเด็ดเด็ดก้อนเนี่ยคลีเนี่ยป้องหน้ามีก้อนมาก้อนเนี่ยคลีเนี่ยป้องหน้ามีก้อนหนึ่งลูกจีนเนี่ยดีเลยลูกจีนจะโดนเนี่ยดีเลยเนี่ยสิ่งนั้นกูดักเห็นก้อนเห็นก้อนเนี่ยตรงนั้น กูได้แค่มาเกาหลีไปแล้วเวดีกว่าจีบันดีกว่าดูผู้เอ็ดผู้เอ็ดพี่อาชีพนั้นดีแล้วเวพี่อาเตียนนี่นานนี่แล้วเวพี่อาชีพนั้นนั้นมาส่งนี่แล้วเป็นกูได้แค่ของมาเกาหลีเสียมันดีหรอป้องตัวเองหรือไม่เป็นกูได้แค่เกาหลีเสียมันดีเป็นยังไงยาวๆมาเกาหลีเนี่ยยาวปีเดียวกูเอ็ดเกาหลีอยู่หมู่เดียวมาตัวมาสิเนี่ยสุดมาเกาหลีเนี่ยยาวกว่าดีเดียวกูเอ็ดเกาหลีอยู่หมู่เดียวมาตัว ชอบพิโก้ดักขันกองหัวมากองหัวเป็นยังยี่ดีมากองหนอพิโก้ดักขันได้ใส่ใส่ถ้าสุดาถ้าดูแต่ยังไม่กูดัดเดียดัดตัวเดียดถ้าดูเจ็บปีนหัวจ้าเสียนายกูรันจีนยังสิเลยเสียนายกูรันจีนยังสิเลยเสียนายกูรันตัวเดียดมีอะไรมีอย่างจีจีเสียมากรันตัวกูจีเลยเสียมากรันตัวกูจีเลยเสียมากรันตัวเดียดมีอะไรมีอย่างจีจีเสียมากรันตัวไอ้ยาดูเดียนสาวเนี่ย ชิมากันตัวใหญ่ดูเดียนสาวเนี่ยเดี๋ยวชิมากันตัวใหญ่ดูเดียนมีอะไรมีอย่างจีดูเดียนสาวเสียงอันนั้นสุดใจกองเนี่ยนี่ไทยกองเนี่ยเสียงอันนั้นสุดใจกองเนี่ยเดี๋ยวชิมอันนั้นได้ดูเดียนมีอะไรมีอย่างจีดูเดียนสาว
ဒီလိုကြီးကြတော့အလိုဆိုးရှိတယ်ဒီလိုကြီးအလိုဆိုးရှိတယ်ဒီလိုကြီးကတပည့်တွေပဲညာတော်ဖြင့်အလိုဆိုးရှိကြတယ်ဒီလိုကြီးတပည့်တွေမေတ္တရာတို့ဘုမ္မစကတို့အတ္တစီကုဏဘုဒ္ဓကစသည်စပ္ပကိတိအဲဒီစပ္ပကိတိဟန်နေရတယ်ထုတ်ပြီလားဖြစ်တယ်သူအပေါင်းသင်းနေတယ်ထုတ်ပြီလားညာဒီလားမဲတတ်တူခြင်းပဲအပေါင်းမရ အကောင့်တာ90ပြီးတော့လေအကောင့်တာ90ပြန်တယ်ကလေးတွေပဲကြည့်ကြည့်လူတွေပဲကြည့်ကြည့်တော့အကောင့်တာကြတာ90ပြန်တယ်မကောင့်တာကြတာ90ပြန်ပြန်ရှင်တော့သူ့ကိုကျန်ဥပမာနဲ့ပေးထားတယ်ပြန်ရှင်သန္တာတော်မှာပဲဖြစ်ပြီးမှာပဲဖြစ်ပြီးတဲ့ကျန်တကူကကိုထုတ်ပြီးဆိုလို့ရှင်အဲ့ကိုချက်ချက်ထုတ်ပလိုက်အဲ့အပင်ကိုချက်ချက်ထုတ်အပြင်ထုတ်ပလိုက်မထုတ်လို့ရှင်ပြင်ရတယ်အကုန်လုံးကိုပါ သာသနာတော်ဘာလို့ဖြစ်ဖြစ်အလုပ်တစ်ခုမှလုပ်ငန်းတစ်ခုမှတိတ်ပြီးတော့အကျင့်ဆိုးတဲ့ကလေးတယောက်ရှိတယ်ဆိုကြပါဦးအဲ့ကလေးဖယ်ပလိုက်ပါနေရာဖယ်လိုက်ပါလို့ဆိုအကုန်လုံးကိုဓာတုတိုင်ဓာတ်က90တက်တက်အကောင့်တာ90နေတယ်မကောင့်တာကြတော့90ပြန်ရှင်ရုံညံ့သူကိုပေါင်းတယ်ရုံညံ့သူမိမိမှာရုံညံ့သူလို့ဖြစ်သွားတယ်တန်းသူကိုပေါင်းတယ်မဆုံမယုတ် အစင်တန်မြေလူကိုပေါင်းနေတယ်ပြင်းပြစွာတုတ်တက်တယ်ဆိုပြီးတော့ဒီကုထုတ်တေဝိတ္တဘတ်တော်သမဏတရား23တောင်းမှာဟောထားတယ်။ဒါကြောင့်ပြီးတော့အနန္ဒာနေမြတ်စွာဘုရားရှင်နဲ့ဆုံးလို့မြတ်စွာဘုရားရှင်ဖျားတဲ့သူတယောက်ကြီးဘောဟုတုတ်တက်ဖို့ချမ်းသာဖို့အတွက်ပြစုပန်တမဏကြီးဘောတုတ်တက်ဖို့ချမ်းသာဖို့အတွက်မိကောင်းဆွေကောင်းတွေတွေ့ဖို့တရားမှာ50ရာခိုင်နှုန်းလောက်တော့လိုတယ်ဖျား။ ဒီလိုလျှောက်တော့ဘုရားရှင်ရှင်သာအနန္ဒာမင်းအဲ့လိုမပြောနဲ့တဲ့လူတယောက်ကြီးဘာလှုပ်တဲ့ချမ်းသာဖို့ပါတဲ့မိကောင်းဆွေကောင်းတဲ့တေကိုတရားမှာ50ရာခိုင်နှုန်းမဟုတ်ဘူးတဲ့ရာခိုင်နှုန်းအပြည့်ကိုလှူတာတဲ့ရာခိုင်နှုန်းဘယ်လောက်လှူလဲအပြည့်ကိုလှူတာဘုရားရှင်ဥပမာပေးတာဆသာရုတဲ့ငါဘုရားတိကိုတော့မိကောင်းဆွေကောင်းကြောင့်မင်းတို့တရားနေလားတဲ့ငါဘုရားတိကိုတော့မိကောင်းဆွေကောင်းကြောင့်မင
ตัวเราตีอะไรเนี่ยงาเบี้ยที่เราไม่ก้องสวยก้องอย่างตัวเราก้องเจนเจนไม่รู้จริงอะไรงาเบี้ยที่เราไม่ก้องสวยก้องอย่างเต้นรู้ดิเสียตัวขาดเลยรู้ดิงาเบี้ยที่เราไม่ก้องสวยก้องอย่างเต้นรู้ดิฉันตัดตัวขาดเลยยังเสียเลยงาเบี้ยที่เราไม่ก้องสวยก้องอย่างก็ต้องมันพิจารณาแต่กระดานกันยันน่ะพิจารณาตัวยังยังเลยแต่เจ้าไม่ก้องสวยก้องเนี่ยป้อนเต็มหัวยังไงรู้จริงอะไรงาเสียไม่พิจารณาเลย แต่เมื่อวานเนี่ยดักแข่งกองหนึ่งมาดักแข่งมากองหนึ่งสิ่งที่เราจะดิเซียนี่จริงๆคุณดักแข่งมากองหนึ่งนี่ไหนมาอุตยาดองมาได้ไหนดักแข่งกองหนึ่งชาวเจ็ดดงเซ่ชาวกว่าเดซี่ชาวกว่าตะวันทำยังไงดักแข่งคุณดักแข่งตัวเราเนี่ยนี่จะสุดนี่ง่ายเราลุยยาที่ดักแข่งก็ลุยยาที่ลุยเจ็ดเจ็ดดักแข่งมากองหนึ่ง ไม่ก้องสื่อก้องในบ้านเลยมั้งเนี่ยที่ยังมาหาเสียงกันนะโอ้โหเลยยังกันนกพิวดูเลยตาบ่งมาบ่งพันเนี่ยทุกข์กันทุกปีเพลย์ปุ่งนั่นสวยบุไม่แม้สวาลาลูบาลาเนี่ยป้องจันทร์เนี่ยไม่ดีวิ่งกุยดาวเดียร์ยกเพศใส่กันเดียร์เป็นเมื่อช่วงที่มันก็เรื่องอะไรกันกุยดาวเดียร์เนี่ยยกใส่ใจมีจริงหรือยกไม่เสียได้ไอเดียช่วงที่มาเลยข้าวมาเลย กุยดาวเดียร์ยกเพศใส่กันเดียร์เป็นเมื่อช่วงที่ตาบ่งมาบ่งพันเนี่ยทุกข์กันทุกปีเพลย์ปุ่งนั่นสวยบุไม่แม้สวาลาลูบาลาเนี่ยป้องจันทร์ตีด้วยไม่ด้วยวิญญาตาบ่งมาบ่งดูที่ตาบ่งมาบ่งพันเนี่ยทุกเลยอะไรพันมาแล้วตาไม่ดูปุ่งนั่นตาไม่ดูเสียฮัลโหลไม่แม้เรื่องลูบาลาเนี่ยป้องไม่เสียอะไรตาไม่ดูอันนั้นเสียดาย ป้องยาตัวนี้ไม่ด้วยมือไม่ด้วยมือตัวนั้นไม่ดูเนี่ยป้องนะคุณตัวนี้ป้องอย่างไม่ไปดูแต่แค่เป็นสิ่งเดียวกันนะอาการเนี่ยตัวนี้ป้องเนี่ยก็เนี่ยอย่างเราป้องตัวนี้ชิจูกันยี่ห้ออันนั้นเนี่ยไม่สบายเนี่ยสุดๆไม่ก้องสื่อก้องเนี่ยไม่ก้องที่อุตส่าห์จ้องอย่างไม่หูดอกยามาสติยาอีกแต่ว่าเป็นส่วนเราผีบาลเลยเดี๋ยวอันนั้นชาวเชียงเชียงเชิดอันนั้นที่เราไม่เบี้ยวเนี่ยไม่จริงใจยังจำยังไม่ดู ไม่ก้องสื่อก้องมีดีมากยามาสติยาเนี่ยต้องจริงจะคู่ล้องส่วนเราผีบาลยาเยาว์ดีอย่างนั้นก็ยิ่งดูเลยสุดๆก็ตลาดนั้นยังเปลี่ยนนั้นไม่ได้ตัวสามีนั้นเสีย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 
ดาวอุเซนบาเนสะเสร็จเดียวเนี่ยนะสิอันติวนาสาอานะตูไม่รู้ที่ไหนเนี่ยเฉ็ดเนี่ยกูแลไม่ก้าวหน้าหลุดเลยนึกก็แลไม่ก้าวหน้าหลุดเลยสิกก็แลไม่ก้าวหน้าตะเหมะแลไม่ก้าวหน้าจัดสิสิเลยตุยโตสิเลยลุสิเลยชุบช้อน่ะเนี่ยมาใส่มิ้วเซ็นขึ้นน่ะเนี่ยไม่ใส่อะนี่ต้องกูลงเนี่ยหลุดๆไม่ไหวเต็มมาแล้วดูปันติตะปัญญาชื่อเลยสิจ้ะเหรออะนี่ต้องกูลงเนี่ยหลุดๆปัญญาชื่อสิเนี่ยตัวฉันน่ะตอนน่ะไม
ตัวเนี่ยตักขันน่ะตลอดดูดีล่ะเนาะตะกูก็โกจูแล้วบ่มาไม่สิวูเด้ตัวเนี่ยอโจแล้วบ่มาบ่แม้เด้โลกะเนี่ยมาดีได้ได้ศีลนี่ได้ศีลน่ะไอ้หลูดูไม่ได้โกอโจแล้วบ่มาไม่สิวูตัวเนี่ยอโจแล้วบ่มาไม่สิแม้ได้ศีลน่ะอะหลูไม่เป๋ตะกะก็โกอภิสุบันอโจสิวาแล้วบ่มาไม่หลุตะมนอโจสิวาแล้วบ่มาไม่หลุจีบองตัวเดียวชำนาญสิวายหลูให้จำใหม่บ่มาไม่หลุ ตัวเนี้ยอะตัวเนี่ยอยู่สิบ่มาไม่หลุอะไรนี่ดูไม่ได้ล้านละฉิ่งชุ่มนี่แหละอะละก็ได้ศีลเนี่ยตัวนี้ติไอ้สันตริสัยกามกุขันธ์สาวุโลกะติได้ติไอ้สันตริสัยตริสันเนี่ยตัวเลยสาไอ้กามสาวุโลกะติเป็นไอ้ผู้โลกะติได้กามกุขันธ์สาวุโลกะติได้อะหลุไม่เป็นทีฉะนี้เราตลอดเลยกูประสบการณ์กูตัวเลยอยู่สิบ่ชื่อ ကိုယ်တော်လည်းဘာမှအကျိုးမရှိဘူး။သူများတော်လည်းဘာမှအကျိုးမရှိဘူးနဲ့လောကထဲမှာဒီတိုင်းတည့်ရှင်နေရုံနဲ့အသက်ရှင်နေတဲ့အဲ့ဒီလူတွေလူမိုက်ပဲတဲ့။နတ်ဆိုတဲ့အဲ့ဒီနတ်မိုက်ပဲတဲ့။လူတွေလူမိုက်မဟုတ်ဘူး။လူမိုက်ရှိတာမဟုတ်ဘူး။နတ်တွေလည်းနတ်မိုက်ရှိတယ်။တချို့နတ်ဆိုနတ်ရုပ်တွေရှိတယ်။နတ်ကောင်းနတ်မြတ်တွေတို့မာသမြတ်တို့ရုပ်တဲ့တို့ပထမ်းရုပ်တဲ့တို့စရုပ်
ตะเกยซวยอยู่แล้วนักงานเนี่ยดีแล้วนาวตรุอ่ะไม่เนียนไม่เนียนเราอยู่ดีอยู่ตรุเลยเปียวกูอนามานักงานเนี่ยดีแล้วส่งชอบตัวต่อชอบกองกองตัวชอบกองตัวแล้วตรุไม่กล้าไม่กล้าไหนนักงานเนี่ยที่แกจะได้พวกกูเดียวตะเนียนนาวีสุรเสียนนามาส่งชอบดีป่าวส่งชอบดีป่าวแล้วพี่น่ะตะคู่ตะแวดดีถั่วดีตะดีตะดีนามณีดอก ไอ้ไดแมนนักงานเนี่ยดีดาดาสุริยากูอันนั้นไม่รู้พี่กูมาช้ามาบ่มีสระอะห่าบ่เจอล่ะแต่ว่าสะยกกันซะแล้วตรุอ่ะหลอดแต่ไอ้ทางกันนายเอาเนี่ยเอาอกิฏฐิยะดีสุรัสสิเนี่ยน้องๆอกิฏฐิปัญญาสิยะดียูตะจําเมียตรุได้สุตองหลอดแต่อาตมาเนี่ยอกิฏฐิสัมสัมยะดียะบาสุตองเลยสุ ตุสุตะคู่ปัญญาสีไอ้สัวบาเลยสิลุไม้กูไม่เมียอ่ะไม่ป้องอ่ะบาสิเนี่ยลุไม้ติเนี่ยสกาลกูไม่ပြောอ่ะบาสิเนี่ยติโลสุตองไม่ได้อาจารย์เนี่ยบาเจ้าติสุตองอ่ะเนี่ยกิโลเมตรบาเจ้าเลยสิเนี่ยลุไม้กูไม่เมียหรอกไม่ป้องหรอกบาเจ้าลุไม้กูไม่เมียหรอกไม่ป้องหรอกล่ะเลยสิเนี่ยยะดีอยู่ล่ะดูไม้หาได้นี้มันมันแม้นไม่จ๋าได้อัจฉิญญา นี่มันแม้นจ๋าได้อัจฉิโลอยู่สัตว์ตะบีจิ่นเจ๋ได้ไม่ปิ้วเตเนี่ยตองเหมียวไต่ต้นเนี่ยไม่ก้องต้นนี้นั้นเหมียวเนี่ยตู้อพอก้องเมียนนี่เด้ตัตวะเนี่ยเจ็ดซี้ฉิ่งตันเมียสิไม่ก้องหนองก้องหนาผิดนี่ไปแล้วลุกเตะเด้อโจเตจองเตเปล่าเด้ดูป้อล่ะสิไอ้เปล่าเด้ตัวซี้ซู้ตะเตเด้เจ้าโหวินีโหละน้ามันเลยเด้น้ามันเลย อันนั้นไม่มีอะไรไม่ดีอะไรเจนนะก้องเนี่ยที่นู้นไม่ได้สักคำพูดอะไรเลยก้องเนี่ยแต่แกไม่ได้รู้เรื่องเนาะตัวคนนี้อยู่สามวันอยู่สามวันหมดเช่นเนี่ยถ้าเอาไม่พูดถึงไม่พูดถึงหรือพูดยังไงเนี่ยพูดเลยตัวสี่สูงนี่มันแล้วมาเอาเลยนี่มันแล้วมันรู้ที่มีรู้เช่นที่ตัวเล็กเนี่ยตัวเล็กเช่นสิปีนั้นเราพูดยังไงถ้ามาดีเรารู้ยังไงสี่สูงเลยที่ได้เมตตาดูอะไรเจ็ดสี่เจ็ดแต่ไม่ใช่ อามานิโออามานิโออามานิโอที่มีเช่นนี้อามาสกาวอามาสกาวที่มีอยู่เดียวเลยอามาอัลลอฮ์ก็อามาลุที่มีอยู่เดียวเลยนะที่มีเช่นนี้แล้วอากิดียินดียินดีนะชีตุรกองเนี่ยนะยินดีอ่ะป้องเนี่ยมาแล้วพี่เนี่ยไม่ได้ดูเลยนะสกาวก็ไม่เยอะมาสิเนี่ยยินดีชีตุรเนี่ยสกาวตัวก็ไม่เยอะทีนี้สุดท้ายเราจะจำเนี่ยบ้าจังที่สุดท้ายแล้วเนี่ยไม่ได้
ปัญญาရှိဟာတဲ့နိဗ္ဗာန်လမ်းမှာလည်းကျင့်တတ်တယ်တဲ့မပြုတ်တဲ့တဲ့တောင်းတောင်းနဲ့မတိုင်တိုင်းဘူးတဲ့မှန်ကန်တဲ့နိလန်းကိုပညာရှိဖို့အကောင်းအမြတ်အမြတ်ဖြင့်ကျင့်စီတယ်တဲ့အကျိုးတဲ့အကြောင်းနဲ့ပြောရင်လည်းစိတ်မဆိုးတတ်ဘူးတဲ့စီကံဝီရိယကိုလည်းနားလည်ပြီးတော့ကျင့်တတ်တယ်အဲ့လိုပညာရှိမျိုးနဲ့ပေါင်းပြရကြတာပြဿုပ္ပန်တပ္ပနောကောင်းနေစက်ပါဠိတော်အာဂိတိဇ္
อันนี้นั่นเองสัตว์ที่มันนั่งยืนยันชีวิตเราบางครั้งทุกปีนั่งยืนยันชีวิตเราบางครั้งไอ้สุบานธรรมนองโจชิวาเมวโก้เลยโจมิชิวตัวนั้นเลยโจมิชิดาเรียวลูกเด็กไก่เนี่ยเจอเลยสุดเลยไอ้สุบานมาเลยโจชิวธรรมนองมาเลยโจชิวเอามาลูกมาลูกเบี้ยวสุดเลยอะไรเนี่ยทุกไม่เป็นไอ้สุบานเลยโจชิวธรรมนองมาเลยโจชิวโก้เลยโจชิวตัวนั้นเลยโจชิวลูกเด็กเจอเลยสุดเลยคนนั้นสิ่งตรงมาเลยก้อนเลยสิ่งอะไรเนี่ย ปัญญาสิบรอกรรมอาเดวนาซาบาลานะลุไม่มาบ้างเลยปัญญาสิบรอกรรมบ้างเอ้าสุขิงราชิกุซาซากุซาเนียนะมาบ้างเดียวนะเกิดตอนนี้เนี่ยเป็นเรื่องสุดท้ายอาเดวนาซาบาลานะปัญญาเนี่ยซาเดวนาบุซาซากุซาเนียนะอิจฉาเมฆลามโมเดมันบริวารโมดะอุนันตา บาลานะลุไม่ดูกูอาเดวนาซาบาลานะลุไม่กูมาบ้องเดมบาเนปันดิดานิซาเดวนาปิญญาจิตรกองกูบ้องเดมากุซาซากุซาเนียนะกุโซเดกุโซเตโตกุโซวากุโซเซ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 กุโซเตโตกุโซวากุ
ကိုယ်တော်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 ကိုယ်တော
ဒီမန္တမကာထံကြီးရာကာတာဒေသနာတော်ကို အဝါစာ ကရုဏာ ရှိသံ မေတ္တာ အပြင် ဟောကြားတော် မူခဲ့ ပါပြီ တတိ သာဓုသာဓုသာဓုပါ ဒီနေ့ဒီလောက်ပဲတာ